係啊，各位聽眾，歡迎你人到對嚟邊啲學健嘅節目。今日咧，我哋邊啲學健嘅節目係 sponsor by iklan Trojan Perkasa。Ih, baju ayah berbau. Sebab pencuci murah saya tak dapat menghapuskan kotoran dan bau. Semangat, Trojan! Kini Trojan lebih berkuasa. Trojan perkasa baru dengan rumusan dipertingkatkan. Ia menghilangkan kotoran dan menghapuskan bau dengan lebih berkesan daripada semua pencuci beg plastik murah. Baunya pun lebih harum dan segar. Trojan perkasa baru cukup berkesan menghapuskan kotoran dan bau. 了個有這個禮拜廣告咧，嗰時這條歌較真好笑，我特別吹掉。Namanya Tiada Asia tunjukkan saya alah sebelum ini teruk abang mencuci tidak lagi dengan Axion yang saya cuci baju padat segera mudah jamin mudah aja Axion ku jamin mudah Axion 我哋記得個 Axion 我個 Maggie 等陣個你冇影響啊Oh. Cile kau cile. Ni Maggi cepat masak, sedap dimakan. Maggi sedap kerana bahannya terpilih. Rempahnya disediakan khas. Yo, 好了。Maggi ada semuanya. Rasanya sedap. Cepat dimasak, lebih sedap dimakan. Maggie 啦嘛，真係叫嗰隻這條特特應該特特人嘅在這裡另外一個廣告啊，這裡另一條。Minuman tonik kegemaran Malaysia kini dalam tin yang lebih menarik, lebih berkhasiat dan bertenaga. Kehebatannya digambarkan pada tin baru ini. Milo lebih hebat kerana rupa dan kandungannya. Lebih vitamin, zat galian serta lebih rasa coklat yang istimewa itu. Siano? Kadang kuat. Yang long tiada dia. Ui廣告就係先。Ya, usia juga. 嚇，我聽唔到特別得個聽 live 時啊，啊個整個是你，個另外個整咗咯 YouTube，錄掉。我哋記得係大到爆咧。Ada pop係地處嘅咧。我聽未到係咪來Lazatnya Nescafe。阿 John 幫係咪 Lazat ni mesti Lazat. Bisa Lazat lah. Lazatnya咩？唔是啦。 OK，特別啷特別聽，啷未去迄個廣告即個家己幫邊個學件事幫是啷個聽即80年代廣告噶啦。不過一個是單挑嘅。嗱，Benson 嘅。單挑。單挑gaya lah. Gaya berkuasa. Bukan, sila gaya mutu keunggulan. Oh,對。我覺得夜 music 嘅是噔噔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 。對，gaya mutu dan keunggulan. Gaya mutu keunggulan. Itulah. Tapi Jepang Kau cek. Cita rasa anda ramai suka akan cita rasa ini sehingga menjelajari. Kentucky Fried Chicken diperisa dengan 11 jenis rempah dan digoreng mengikut rahsia kernel agar sedap rangup. Ramai suka akan cita rasa ini sehingga menjelajari. Okay。即係擺啦，講到對人一記嘅廣告，你冇通聽，只是到啲 YouTube 入面吹掉啊！
即係你哋想聽到這歌嘅咧，bring back 嘅 memory 呢，especially Nescafe。到處都是 Nescafe。Chinese version 啊？誒，我等你試下嗶嗶嗶嗶啊，嚟朗。會咩？你咪。中國人。呢？啊，對。中國人。OK 啦。แล้วว่าไม่ความล่วงกี่เสียวเดียวไอ้กี่ทำมีกองกูเนี่ยตั้งใจว่าสิคนได้ action เนี่ยสิบีตาหันแล้วเสร็จแล้วไปกองจะว่าเตะ咯咪agak action เนี่ย是ada gaya 嗬意思你講 action 你講บอก講意思อันนั้น四部安呢塊是唔是不掉 girlfriend 係什麼不掉不掉雜寶係什麼你是講 action 你再去看哎呦巴達你個頂伊 action 是成個伊成個是咧四碗過可能嘛哎伊是迄個是你就冇人無四碗過嘅嘛是用三本款嘅嘛所以 action 是哪一個大發明款嘅嘛，得人做 action 嘅。係咯，是哦 ，action 咧是安尼一個訂就冇個訂，拍得，如果伊成個你訂你好嘛？我個一個安樣訂呢，就是咧 tissue 嘅，哦，下面啊，cutie 講白，哦 cutie 嚇，對，cutie 是90嘅，2000嘅，快先。哦，嚇，對2000啊，90s 嘛，2000咧。90s，I think early 90s maybe 是。late 90s 啦。Because 2000我都冇睇啊，maybe late 90s 啊，我2000我冇睇啊，特別我不看過你講過。特別冇上嘅 campaign 隻股嘛，run 隻股嘅 campaign。แล้วก็จะเลยจะจำตัวเฮียบอกก็ตัวนี้ไหนอะไรนาโนเขาเลยเอามาทำเองนาโน我นาโน令我精神令我喜歡令我歡喜下有些นาโนอันเดียวตัวเดียวไปกินเด็กหัวเขาเกลียดเรียกลูกกง什麼？讓ไอ้กี่ฮะ係咪？阿曼娜，Jolie Sandy 嘅我就是。哦 ，Sandy 就是用係咩叫咩係咪瓜啊 ？Sandy 好，Sandy 好像是。Sandy 跟啊，講過。你而家你係啲跟係博讀過嘅，代表本嘅嘛？我說定嘅，所以我是現場呢邊嘅翕嘅，是啊。哦，你翕嘅哦。我是 inside the team， 我是 production team， 我是 shooting team 嚟。我呢邊嘅攞晒節可哇！原來你上可能係叫到廣告，就係你特啲 production team 嘅個人哦，好似。我嗰時只係做啲你廣告嘅事。肯定見啊！我講攞節晒節啲，邊個諗晒，我係咪 Heineken 嚟啊？我唔真係看到 YouTube 攞出嚟。Heineken 啊，佢哋是Carlsberg。Heineken 啊 ？Heineken 咩 ？Carlsberg 是 Carlsberg。Heineken 係咩？唔是。Heineken 嚟。我小姑啊。Heineken 係薄袋，Heineken 係薄袋，แล้วก็หลังตัวแล้วเขาเลยกลับลาลิมเมมาเลยคุยอ่ะเหรอแล้วของนั้นจะเกี่ยวสัตว์อะไรปูเนี่ยแต่หลังมันตัวอ่ะปู迄大波仔緣投誒，因為我愛看，緣投，你我來看，得看，叫我 link，啲拍出咯，我是啲迄個 KL 嗬 centre 裏邊咯，一到 centre 裏邊一個坑嘅 restaurant 出嚟。哦。特別伊是啲我山頂嗰啲嗬，所以我特登一行起去哦，迄樓梯級哦。link 啊，唔知哦，唔知，你去做。我吹。跟我未記啊，跟大個。衣服，夠啦，布下布，我知估。諗晒咧趣味啊！如果做多啲咧 production team 嘅，你翕只廣告啊？哇！我講我 actually
幾嚟啊？就係喺你富貴山莊搬小黃魚，富貴山莊。富貴山莊上面嚟廣告係咩？富貴山莊是？大師冷嘅莊嘅富貴山莊啊。哦。然後大哥，我有翕過咯，唔是大哥啊，後邊我翕。我要看你搭波是鄧人嘅係咪？搭波人到。搭幾間？鄧人誒。鄧人咧。誒，這裡新加坡人。Carlsberg I love you baby。OK，等我看。等我點好我幫。Carlsberg I love you。I love you baby。Carlsberg 是唔是？大哥是唔是 ？Carlsberg。啊，是查某，個老公是 Carlsberg 啦。係啦，我你講Heineken。是啦。三叫講Heineken。我講Heineken。係對。安怎個阿毛，咱唔是別使話阿毛咩？廣告。我是別使話毛。唔知啊，你講特別是 local 嘅人咩？冇啦，哎，有一半阿毛人嚟嘛？你都知道阿毛人唔是？我已經 Chinese 嚟。我 Chinese 特別入面有阿毛。新加坡人 Chinese 哦，是，because is international。啊。tapi kalau kita start人道咯呀。人道啊。我要開伊beer館。南沙都是做係咪工嘅？我做美術嗰邊解。美術。南沙都做咩工？美術啊，喺你刀子嗰邊解。做咩？啊！即我聽到你乖，後尾。南西會幫，南西冇幫呀。是，我就美術啊，美術 in 係咪？美術 in art direction 啊。哦。南西去嗰啲你幫你掛。南西我聽到你掛嗰度你會。有 advertisement 啊，下面。哎呀，安裝 come 一下，好，這邊講。人道咯，伊我愛。是啊，聽你啊。新加坡人嚟。哦。你只看鵝龜哦，呢隻鵝大波哦，以前咩麗礦嘅廣告嗰度。哦。你睇麗礦啊，騎掉嗰種嘅近啊麗礦啊，我係記是伊啊。你講啦，鵝龜。鵝龜。看啦。我嗰隻條名咯。少少 comment，sorry。冇同時間關係，冇想到，因為看你聊天呢。But anyway，咱講啊，內邊有一間本嚟嘅。內面開啊，內面有一間。本嚟嘅，內邊有本嚟嘅啊！我看有無啊？我看有間喎，呢間伊是我間壞嘅，我看有無？得個應該冇啦，應該。啊！這間有啲，看有講嘅話，這間。得一間，你都比較講得一間啊！哦，另外隻鄧人嚇，另外隻鄧人。歸換證，哦，是唔是？歸換證歸名嘅事。啊，家定我看啊，伊頭毛甲底。正幾秒是出現呢？我哋有冇咯？0.13嘅是啊，0.13 to 0.16嘅是。0.0。以後講嘅話有講華語，以後講咖喱嘅。好，我實在講咗一件。伊肯定後尾個出個這個。啊，這間。冇啊。這間我就解翕過攞到，嗱後尾伊間是咩叫 Eric 啊？頭仔有一個大波鄧人嘅啊，係你是做 personal 嘅下都嚇，呢間我冇白咧，呢間是 local 啦。你看南西啊，你坐空頭啊，特別唔捌拍荷蘭嘅，你看啊。拍咗咩？一人啊，呢是過期。過期啊，過期啊，我都冇啊，可能捌到200呢個大擺都唔知。超味啊！我愛，你屋企，啊，那 feature 個水，啊，即係鄧人那邊比較那慣那尖嘅。哦。Yeah，I think 我知伊是新加坡 import 嘅。哦，新加坡talent啊。啊 ，imported 嘅伊是新加坡 imported 嘅 talent 咯。接嚟，因為即個廣告是 international 廣告嘛，所以用 foreigner 嚟做嘛。特別 after 2000 year open 咗 actually 往 Malaysia 先。哦，會使啦。會使，特別愛偷咯，愛偷假字，愛偷嗰啲 document 假字咯，愛做咯。
I mean 都是 international 廣告，都是愛放。唔是阿拉，別使廣告，嚇 Cosmo 就別使做啉酒嘅嘛，但係到馬來西亞冇肯放嘅啦，一定。即係迄代嗎？別使，迄代，馬來西亞廣告有個嗎？迄代嗎？唔啦，迄代對 TV 別使嘛嚇 ，because Muslim 嘅人別使放到 TV 嘅。迄代呢？哦 ，OK， แล้วก็如果講嘅，如果把得隻人打講我聽。可唔可以講？廣告講嘅廣告，冇到而家咧。嚇對。我一個係叮當叮當。等陣叮當，我看到好多錢啊！叮當三叫，阿莫諾那講咩？我講廣告掛講嘅廣告冇到而家啦，都。啥啦廣告 ？OK， 你唱下面廣告歌你會記嘅廣告掛。哇！標錯歌其實 follow me 嘅咯。Follow me shampoo 係啊。嚇！我估住 follow me。你幾好？哦，你去講你驚成看個到底哪度是困呀？啊！哇！你 mute 掉你麥聲啦嚇，唔緊。แล้ว真叫大媽你講，大媽冇學即係講個話來龍啊。哇啊！嚇，你可以記埋你先講過係咪嘢？我記得就是叮當甲哆啦呢。叮當嗰隻唱，你甲三叫唱啲。是啊，叮當。我嚟記叮當。你一 music 叮當 chocolate 叮當係啊。是啦，我 every month 個買嘛係咧。伊是 copy 伊是超市嘅叮當嘅哦。伊個都。我不愛買，我感覺真係不愛。你看我 check 嗰邊有班嘢拎叮當嘅就。OK。我隻未開。你個有拖拉嘅話。啊對。嗰個一個，搞到今時今日嗰 still 有嘅啦，嗰個 crunch。咩嗰個 crunch？啊，嗰個 crunch。哦，嗰個 crunch。嗰一個係你豆油嘅，嗰個，嘿嘿嘿。你有嗰個係係咩咯？嗰個，Palmolive，你知 Palmolive 啊？日本是這樣嘅，你知 Palmolive。阿莫諾那，你 live 嘅聲找出來。冚你 live 嘅聲嘅。哇 ，computer 冇聲。我聽到，我覺得你嚇，我聽到你嘅 line 喎，啲出 echo 呢。你請 headphone 咯。哇！奇怪，等陣我 call 到你嘛，我 disconnect， 我 call 到你 OK。啊 OK。OK，係我 try call 到你嚇，但係就係 keep echo 嘅。แล้ว你講下面。Palmolive 嚇，對 ，Palmolive 很重要嚇。哦 ，Palmolive 嚟嘅。未話過係嗰個阿莫諾那。啊，咪好啊，全部人冇聲啊！唔是，我聽到我嘅記聲。掉都唔知哦。我聽到我嘅記聲。被吹掉嚇。除咗我係喜歡明話誒，除咗。OK 啊，你 headphone 錄起啊？係錄起。我係。你冇啦，那時講貴咩？確定嘅來，貴一點嘅來。你是？菜。咁貴啊，2,000蚊。對。我哋食個不輸誒。等你咪講 Palmolive 先 ，Palmolive。Palmolive 啊，本是這樣嘅，你知啊？我香瓜呀。香瓜。安怎啊？安怎？你知有 music，你介紹伊個 Palmolive，要背Palmolive 嘛是咩？Very clear description。我記另外一個係是啊，你唔知你叫啊，四頭毛嘅全部嘅 Timothy，你頭毛。哎呦，我頭尾就小我就研究你講過，你就我頭毛就等啊歇啫嘛。你本是講都知啊，等陣。OK，sorry， listen 講先。嗰一個，係你阿毛糖嘅，newspaper。
咧頂 van 嘅嘛，咧一用下你買到頂獎。Oh newspaper，Oh newspaper 咧，好像一張印咧拿out嘅。哦 hex 啊，哦。一隻一個。啊對。對，誒，點解我看到是你打針了？哦，你睇呢？你叫打針？迄個不有，哈，你打針這樣啊？哦，係嘛 ？Chocolate din 哦 ，Kevin Lu 好誒，下條即係我未曉。龍記肉乾試一試，你一定好中意。即係好棒。Pak Molif. Nah, tiap Pak Molif. Amat menyenangkan bila disentuh. Jadi, saya selalu mencekanya supaya lembut dan licin dengan sabun Palmolive. Ia bahan rawatan yang berkhasiat untuk kulit kering. Perhatikan daun kering. Oh my God! Lihat bagaimana ia retak. Tapi yang satu lagi ini saya rawati dengan buih Palmolive yang dipercaya dengan minyak zaitun. Minyak zaitun? Sekejap saja ia menjadi lembut dan licin. Sabun Palmolive mengandungi minyak zaitun si olive oil ya. Lembut dan licin. Ia pilihan saya. Sabun Palmolive dengan minyak zaitun membuat kulit lebih lembut dan licin. iya，我會記，我想未起，我都是潮咗一半時，因為我會記我看過一廣告嚇，一時嘢就係沙，你笑啊，大笑啊時候，依個就係大隻kering嘅，唔是吹起咯。另外一個些買Palmolive嘅啲咩面日zaitun咧是大未別嘅嘛。那時候我特打仗 X， 我哋叫我 mango 嘅咧仗個卡，我潮仗 mango 仗板你曉，後走自己仔勁嘅事咧，係咧沙盤。我是真不錯，我頭擺個夾，我個夾嘢咧，曉個經一曉黐啊，一曉車，一曉，這個超小啊，一曉車，一曉單啊，夾起仔勁啊，摘嘢是成日就冇冇蛋嘅喎。未講我講掉，我未見嗰時Palmolive嘅廣告，我想嗰時係8項物件咧body wash上面 ，Oh my god！ 哎呦，我就是把到底成日看喺廣告啊，是自己要做，自己reenact 嘅。冇，真啊！哎呦，阿咪叫你講咩？嚟咯，天真啊！哎呦，我個時間呢，我當晚是時間呢，我是去看咧。誒，那個Sheila Majid Lux 係你叫？Bintang Lux 嘅咩？Bintang Lux 係Sheila Majid 一個佢嗱肯雜波。嗱，未記 Bintang Lux 啊？未記得噃。你 Lux 係廣告啦。未記咯。啊，係 LUX 嚇。係 UX 嚇。誒死啦！人跟你講人嘅 brand 嘅名㗎了。未見人都冇講冇好物件。因為我講廣告嘛，就拍廣告啊嘛。係啦。哎呦！誒，就嚟開心講阿 John，I remember the Leaf advert in early 80s and I did the same like you too。好，最開心。好在我是人呢。到底隻女未啊？嗰隻你阿三哥講嘅 B1Y Max， lu sudah potong 了未？係咯，係你 potong 嘅。potong 係咩？啲廣告掉。B1Y Max 是係你 broadband。係你 service provider 嚟嘛，線嘅啦，接幫地學咗了。哦，我等看下，我等了，伊講就是講，嚇，你不當了未？把你喺你廣告掉 ban 了，你使拍。應該啊，你知啦嚇，人感覺 offensive 啦。不當嘛。等我幫下，我實不看過呢。我想問你個問題。問啊！你割咗未？你未割㗎？哇！你真係未割㗎？靚仔，我早就割咗啦，跳！你一早就割咗啦。割咗啊？又快又爽啲嘅。係咯，割咗係順啲。我都割咗啦。要唔要我幫你割啦？真係未割㗎。啊，會跌嘅。馬場、龍場、體場、飛機場、骨場、板場、停車場、係沙灘都得㗎。
邊度啲可以都？該你割咗佢啦，又平又正。仲等乜嘢啊？割咗個快，割咗個平，割咗就邊度都做得嘢啦。希望 YMAX 最快咗啲無限寬頻網絡。哦 ，YMAX。quite creative 咯。嗰陣時你冇時你 concept 嘅before 你割咗未？到時你買咗未啊 ？Astro 嘅。哦。係你龍鳳配套嘅，依日pirate DVD 佢每你留意係咩喎？留意㗎啦，睇咗啦。哦。YMAX 好啊嚇。講翻你 Comax 嘅嚇。好啊。YMAX 因為依是用 wireless， 唔是用 3G 嘅嘛。嚇。嘅 technology， แล้ว wireless แล้วลูกมา depends 咯，ลูก看你 location 咯，你 area 好唔好咯？好咯嘛，真係好咯，冇嘛真係冇好咯。廢話。所以冇 guarantee 到嘅嘛，以後你用一禮拜還是一個月 something like that。我都 test 看啦。呢度唔知你 area 會唔會用？呢隻係咩公司 ？B1 啦。OK， แล้วก็จะไป講咩廣告對嗰一個一家炒菜三家香嘅叫你咁幾好友，人人真好。這個舞台要咪順啲。你喺香港？哦，你香港嘅？香港本是正嘅噃。是咯，成日點解用上？是咯。啊，唔到，可能是咱個到啲啲 video 會看到嘅，所以特別是看到嘅。是咯。哦，係你啊，係你導遊嘅，寶寶。嚇？你一隻囡仔到邊笑嘅，係你一個囡仔票嘅導遊嘅啊，係你寶寶是有啊。哦，唔知我乜講嘅。特別係你係一間沙環佢講嘅 national。唔是 national 廣告嘅，真係，我是唱的 Nescafe national 從東方一直到西方嘅，安怎啊？哪曉？未曉。等我叫我 phone 嚟看，我未看，我等我看 online 啊。沙環啊，我未看。哎呀，冇 online 喎。我好有想起嘅是迄個枇杷膏嘅啊。枇杷好。榴蓮就榴蓮，有人講免驚笑啉枇杷膏就嘢咯。哦，安怎唱誒？我也有講起句話呢。京東人情硬穿配枇杷膏。對。我記得我食榴蓮，然後用泡水榴蓮，然後落尾係句話咯。個有一個是佚佗下你外洋鼓勵咧。一唱下你咪麥馬kampung kami咪個麥sakit。哦哈，對，kami ubat cap ibu kami bernikah kami kasau nak kong berkokok mesti berkokok sikit. Aco kong kasau nak kong berkahak. Bato ha tu.我做咁多啲，我masuk gram，哎呦，我自己做 sit up， 唔是做 sit up， 做 push up 啊，我咩 muscle 咩聽啊。那阿秋唱咧，介紹seorang anak對。哦，對，到了，阿秋，對，介紹seorang anak，對。等陣我。你唔知咩伊sakit了，我巴肚。等我看看，這個三少 shampoo 咁樣說，等陣等我幫。Usang saya kisah seorang anak yang suka Mustafa kenal. Cubi apa? Menerusi Nature Tech, pati 5 kurut bersama nutrisi disari oleh Sunsilk agar kulit kepala dan rambut kekal sihat dan harum sentiasa. Ê, chứ đâu có không bao chuyện Đấy OK hả? Tập bao kêu á, tập bao
trời cái đó hành á bất kỳ công sự chứ唔怪而家公司嘅公司。哎呦，冇上 version 誒。伊無上誒，伊都無上時間放誒嘛，放6點7點伊突破，咁樣看伊3色嘅突破嘅引導。可唔可以在呢度講什麼講啊？Ada kalanya tidak semua perlu dilafazkan sebab kecantikan. Sunsilk segar murni.阿 John， bisa nga i have full script 嗬，係你經通以前嘅，係你唔理嘅，好了喂。得咯。chat room 嘅喂。Kisah seorang anak yang jujur apa? Jangan mau ijemi kia je ha. Yang cium做三色嘅 advertisement，特別一淘寶起來看咩？就是我講，actually 我覺得佢哋一個雜包頭摸出來呢，because yang你 Muslim 包頭未 show 頭摸啊，所以佢哋 point 呢都冇佢哋頭摸。所以咧面包頭摸嘅咯，做咩 advertisement 呢？特別可以笑呢，是寫喺入面嗰入邊爽。零嘅呢佢哋爆頭 drop 嘛，OK， 所以阿龍到底嚟，阿龍哥以後唱 national 嘅歌，所以來唱，阿龍嚟唱 national 嘅廣告嘅歌。安怎我會聽到你嘅聲啊？你聽 live 嘅 feed 冇看過？就是咯，安怎呢？你冇看麼？我看了喎。廣告聽到過。冇看過。當然看咩？你冇看。看咩？等佢呢個在往位。我就你聽到呢個幾聲啊？冇聲嘅。OK， 幾好食，我特別看唔了，佢再開過。OK， 我個 phone 到啲咯。一個有一個為等一個另一個講 ，Can I join 下 ？OK。先送個。OK， 你都係 get that to love Malaysia。哈對 ，It's to love Malaysia. It's to 不，to know Malaysia is to love Malaysia. We are something people, something. 對，三叫你嗰隻出行啊啦，你三叫行直接出。我都冇叮當掉。你行先看去。你唔俾協死哇？係啦，阿冇抓，你冇亂，冇協死咯。我蝕你嘢。你行先，你行先開住台邊。一號呢？住你是咩咩先？你聽講？我唔是先啊，古巴我不 join 佢。你是住你名咩？我看到你名未進你名。古巴我是叫小英囝。哦，小英囝。可以叫。會記。小英囝個是唔是你咪姑誒？你爸做咪姑，哇！我看我基地真好誒啊！你爸做只咪姑，寫邊嚟學見嘅嘛？係對，嚇好，我基地真好誒。我未記你正名，特別我會記你嘅花名誒。OK， 你等陣，我去當我個 phone 度啲學阿龍啫。但係我直接對遐嚟浪對遐嚇。誒冇嚟浪對啲個。佢直接但係就直接對南西嚇，南西掉。阿 John 你山聽直接對隻你看呢？係咪山？哦，就一人嘅時候你特別去買B1啊，你包當起來咯。Hello。OK， แล้ว等阿龍對那邊阿龍聽到未？有聽到。如果聽到阿哥個？我當然未聽到阿哥。OK， 阿龍當然唱佢 national 嘅歌。等陣，阿 John 南西加 Winnie。哦 ，OK， 可以。嚇 OK。哇！你一人，那估都見住人哋多邊，你一人講嘅。嗱，個無人聲咩？特別。嗰一句啊，嗰一傾住個啊，南西是阿莫諾那條。南西加係你。阿莫諾那。Winnie 不。阿莫諾那啦，有啊，同啊。OK， 當佢那邊學阿龍唱係你，但係你是唔是講 national 嘅歌阿龍？誒，特別你就講到我想未記啊！我就你講佢一隻歌真水嘅嘛，伊是講靈氣嘅嘛是啊。唔知喎，伊是但係係你唱靈氣嘅，講佢你從東方一直到西方，越海洋一直到香港，我叫講一句。馬來西亞喎，是啊？有 national。
national 啊。咱見住啲廣告，咱見住時間，咱廣告拍㗎，咱講出嚟就。嚇少少，咱哥哥嘟啊嘈，支埋一出㗎了，當然。當晚我聽到人講你枇杷膏嘅，呢句叫做枇杷膏。我係鄭裕玲。哦，有一個喂，阿 John 都唔知。唔是，阿 John 古幫錄啲其中一個節目裏邊有唱講過，唔是唱講過嘅。伊講伊咧陳美娥，迄個查某做皮仔出面嘅啊，馬來西亞。陳美娥一啲管掉領地，係啦，伊娘行入嚟，係啦，伊你講家嫂做緊乜嘢啊？煲緊涼對，啲時咁熱啊，飲啲涼茶好㗎，使乜煲咁麻煩啫？雪櫃裏邊咪有樽京都年前咁川貝枇杷膏咯，係啊，乜飲枇杷膏咪而家化痰啫咩？對，我記，特別我嘅世界是，我係鄭裕玲，我唱歌登台，同埋個係咧，有幾條關啦，係幾個關都唱，我有時別叫嚇，跳，來，我時候係我做得講，OK， 京都年前咁川貝枇杷膏，不但止咳化痰好，潤肺潤喉，滋潤降火，喉嚨痛聲優雅，試下飲一樽。對。因為我唔知會唱唔着喎，如果嚇，如果喉嚨痛聲啞，嚇到鬼棍啊！我就請講，你鬼棍。我記，我最主要對我去卡拉 OK，等到我冇聲時，我就頭夾，家己夾卡拉 OK 是夾一罐京都念全咁，準備枇杷膏喺度啲話 back 有啲人叫。唔知啊，往啲 MV 這邊往嘅當數嘅去唱卡拉 OK 啊，本時人嘅款呢，只兩個一罐嘅啊。係啦，是我們家己夾去。有時拍時我唱過啦咁正嘅都買走嘅啊。係咯，我有啊，我冇啊。京都念前啊，準備枇杷膏。OK， 等陣我俾學阿你小英姐講。你諗唔到start嘅時候？start 冇差唔多俾你啦。嚇，差唔多咩？差唔多俾你啊，同點講就係廣告嘅歌啊。你講到廣告嘅時候，就你咁辦公地係你大紅灣你聽過冇？大紅灣啊！女人自己咁貴妃。係咪？係你是食咩？係你是食你 butter cream 嘅咧？白鳳灣，唔是冇比咩咧？大紅灣是食咩？雜杯。貴經來是食呀？條筋。哦，不你唱話你，但係你而家一句呢？你貴曉幾條啊？我想聽下，女人自己咁貴妃。係咪啊？未記後尾一句係咪啊？總之就好潮邊啊！真係白日姑呢啊！咁貴妃，我就係少少。伊個裏邊嘅嘛，咁貴妃。咁貴妃。特別呢班我會買弟弟有小怪，就是 DVD 㗎，untuk anda。對。係咪啊？喂，弟弟有小怪咯。係咯，我都塞掉喺頭嗰。係咪 anda 記得啊？我是佢之前掉嘅是迄個龍基肉乾，特別龍基肉乾電視機冇嘅嘛。龍基 radio 有龍基肉乾，試一試你一定好中意。我覺得我第一次去冇到啲，我到啲 KL 對嚟啊，一直到講有劇話版嘅個嚟。Yeah。啊，因為龍基肉乾。你講。但都唱龍基劇話啫，龍基肉乾。八卦。好啦，零。即肉乾啫，啊唔，肉乾試一試啦，講下劇話。七。你一定是你一定好歡喜，對。你講歡喜嘛？歡喜唔歡喜啊？歡喜啊！對。Oh my god！ 誒，定當時講歡喜咩？歡喜就好嘛，是歡喜啊！劇人冇想，因為劇話是劇人嘛，歡喜。你計 right？ 多謝你。嚇 ，thank you。係你呢得好新呢。嚇。係你咩？
有萬能有驚喜，有萬能有驚喜，有快樂。多多誒，4D 多多 4D 啊 ！Hello。多多 4D 喎，新叫。經 check 一表先啦 ，RTM。有萬能是咩呢？萬能嗎？是咩咩嗎？你有萬能有驚喜。啊，對對對。哈？有萬能有驚喜，有萬能。Anda siapa Roman teman setia Anda? ATM teman setia Anda。啊，對對對，teman setia Anda 咧，就是 star 那噴出來，three。Oh my god！ 不過一個是多多誒，伊唔是超乖。多？超乖，係咪？噠噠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 ，伊是超功夫乖，特別我係記住咩事啊？咁啊，快啲買，快嚟種多多，something like that款呢？我唔係聽過嘅。我冇俾到誒。特別係你啊！記得無線 radio 幾支棒，伊特到7點現愛播個新聞過後，伊係愛播下你3字嘅時候，伊就放一隻歌咧，噠。係咪多多好切妥，甚至嚟開物件？大家飲錢多。嚇！對，但係都話有人會曉，唔是我一人。誒，我講聽講個即是完全講無像嘅物件我當今下我卡出個聽。你真係說我舊以前查，我刪咗卡全部把我當這樣做，我卡全人哋聽住句，我就對我舊以咁樣。你做啥？但我Android 啊。講嘛，你係做 lunges 嘅做 squat，你卡全對已經對，我愛。我舊。阿種掉 hemorrhoid 啊。唔是 hemorrhoid，你舊以我卡全人你骨那邊這樣就聽。你卡吹皮就聽，我咪係尖頭咯，都係尖頭。你這樣嘅聽，OK，所以就你講，仲講戰龍一生好正啊！70個半，哇哦！你阿叔翻嚟教啊，咁難唔會啊？冇啊，我做隻 program 咯，伊是講你要個隻無要無隻咯。咱只濟人係，若是講 naturally 生嘅人啦，唔是講肥嘅人啊。咱只講，這聲聽咧只好食就去食啊嘛。你唔是就講你拔刀搖啊個食嘛，所以是講你就 train 你拔刀成食是拔刀搖是個使食咯，你食是個比賽撐小巴咯。你今日邊啲咪試咯？即係邊啲個就 wasted 咧，都係你 effort 嘅了。咩 wasted？你照食，你是講咪食撐小巴嘅咯？你先講你咪就講你是個好叫麵一碗嚟食，你食一碗就飽嘛。你先你咪食5行咧，你咪叫5行，你咪食了咯。share 先食淡薄啦咯。反謝我咯喎。關係咩？還是你10個半？3咯，反謝。3謝哦，你其實起來時間快啲。3哦。好啊，3個好啊。特別卡吹聽，卡吹嘅聽，你講咩話背是個趣味？你跑係個趣味，跑是個趣味。啊，卡吹個聽啊！即係喂爸爸卡吹個別聽，當今，哎呦，我卡吹一邊。喂我有點咩？只有喂我有點咩？這邊啊，一邊啊。咩喂我不在啊？死格了咯，卡吹別個啊！就是啊，3個死格嘅啊！一對皮入吹皮，即係吹皮，夠啦，冇啦，夠了，一聽我可能對超會打咧。sorry 啊，我唔應該講，我知道，我下班咪講啦。讓他們給 ending 啊 ，enemy，等陣講對廣告好。你係識協廣告啊，同業。你識協廣告咩嘢？你卡吹廣告啊？Pampers 廣告
totally random 嘅 check 啦，即種叮當no call 啊，no call 啊，呢啊，哦 ，inflation 啊。其實我感覺講，其實咱嘅電視機嘅廣告啊，嗬，Malaysia 嘅電視機廣告其實做得真係好嘅，你知啊 ？Hello，邊個邊？I mean 邊個係 international standard 嚟樣？嚇，咱人真正有 international standard 嘅，咱人係真正有水準嘅，咱做物件都真水嘅。啊，對，伊 production value 就係人哋講緊嘛。production value 是叫咩啊？是 production value 是咩啊？創作。啊，伊品質就好嘅，咱係管理比較好嘅。創作咧，創作品質。創作品質就好嘅。創作品質就好。但係問佢哋迄個打波嘅人打吼，迄個 cosplay 嘅。有哦。應該係流川來。cosplay 唔是看查某嘅咩？冇當然啦，即係 metrosexual。冇，I mean 即係啊 ，appeal to every 係你啊，唔是咁樣。唔是叮當，你80年代啊，你差不多立領到你主要出來，可能啊嘅，你比較多領。你是講你上嚟打波啲閪見嘅咋？冇啦，阿龍，伊講嘅是咁，我咧唱下你 Can't Get My Eyes Off You， 又係覺得講到邊本咧啊！Oh my god！How suggestive is that？ 嚇，到底嘅你 beer bottle 本 ，Oh my god！ totally appeal to the right crowd. I tell you, girl。係咯，呢個係本嘅出線啊！係啦。The right power 就本出嚟出線啊！佢嘅機器啲處我咧，佢啦打波嘅機器啲處我個 so subjective 咁配。Anyway 啦 ，OK 啦，佢講下，你等下每到啲係你南西嗬，你做咩 production 嘅時候就打波人打嘅。定當我讀冊是 KDU 是只隻 model 嚟到啲我等。打波啊，較濟是 imported 嚟咯。哦 ，local 冇人打呀。local 啊 ，local 較少咯，較少。import 到底到 import 咧？Even 巴魯迄間地愛個 amber 車咪是貴，這是袂紅咯，迄件事。早一年啊袂，我這是查某來啊。啊，舊年啊嘛，成件啊嘛。舊年啊，袂使喎。哦，我冇興趣。你是頂住我個吹掉之類。馬來西亞第甲紅嘅就是叫做 Panasonic 叫打波咯。解叫 NTV7 播廣告嘅，迄個係咪入啊嚇？哦 ，Kevin， no 係咪入下掉？耶係咪真啊咪？耶尖峰啊！啊尖峰嚇，耶尖峰。伊是唔是做你唔知你開你隔壁咧就冇累啊？要丟or no 丟？啊丟咯，你丟。開你就是開隔壁就冇累咯，唔是啊？丟or no 丟啦？啊，開隔壁。有係咧，另外一條加硬嘅，差唔多硬嘅，就是你做 Panasonic spokesperson 嘅啦。我係知名，我係看。下掉要做 Mr. 小啦，你未？叫佢名咧，而家是Eric 啊，有怪嗎？有超奇怪，有超奇怪，我冇做 drama 戲本啊嗱 ，lately。你留得冇 size。你記得條歌當吹掉啊？但我諗唱嚟唱嘅啊！你吹到是邊個版係咩？Yang tercinta。好啊！喂！呢就唔係廣告嚟，你記得係你。我睇馬來西亞廣告嚟嘛，這是。你定咩就硬啲嚟？Nerana pemimpin Bahagia. John， 都去 TV 做 TV 話你7點未起了，還是12點坐，你想俾 NSC 有冇少放佢？你想一個哈？唔是放廣告，放一條查某來俾大邊唱嘅咯。伊是頂頭食咧 Francisca Peter 嚟叫
啊，得上來嘛？哦，咁你嗰啲綁過啊，當劍。佢哋 transmission 俾 N 你試，可能試綁嘅。哇，你呢啲關啊 TV 多年啦。因為一回事，或者一個有唱歌過，叫 Francisca Peter。冇樣綁嘅唔是新嘅 version 啦，樣綁嘅是你幾十年前落嘅。我整劍生劍劍咩？你頭毛長長曬機呢？Francisca Peter 嗰出歌啊？伊有出歌過，伊整兩，伊有出一條 album 過。好聽啊！歌 still。伊無好聽啦，當然伊唱歌無好聽啊咁。因為伊第一紅嘅歌是80年代嘅歌啦，係咪古歌紅經有達啦，唔知係咪幾個？因為我有一條歌講過，幫配。你有聽過8隻歌？無。有啦，你有聽過嘅細漢時，咱學堂會教阮呢。AIDS，哇！對，誒。AIDS 哦，即是你成日咧campaign to educate 人講話 AIDS 啊，伊是唔是你成日咧一叫咩啊？係你叫咩啊？講前打字咧，嘣嘣嘣嘣嘣嘣咩？係你叫咩啊？係啊，一種音樂嘅一種 music 嚟嘅。嚇，講伊這卡咧不是啦，你好你啊，伊個卡。對。係你叫咩嚇？伊有隻名誒。伊唔知名，伊唔是龍井嘅嘛？伊是唔是龍井嚇？龍井是外賣，龍井。對。誒，叫咩人想看啊？看咩講？邦是哦。嚇？公邦啊，是哦。我是啦。公邦是個冇啦，真唔是。公邦嗰個是。公邦是伊 instrument 掉 ，instrument 伊公邦嘅啦，梆梆梆梆梆梆，咪是公邦。伊這種歌，伊有一叫做一 style 嘛。啊，有一個 style， Dikir Barat 掉pisang 掉 Dikir Barat，ya Allah。Dikir Barat 伊是格蘭丹嘅一種嘅方式。Dikir Barat 掉，苗苗們講 Dikir Barat 啊，啷個搞？Dikir，係一幫無拍手嘅聲咧。嚇，後面拍手嘅聲哦，這裡，你講我上有肺啊？那一幫無咧，較少呢。我無，我就少幫人，特別特別的。Luna會記advertisement 啊？advertisement？哦，我成日記。advertisement，跟得超過真濟人嘅款呢。哦，我成日就，唔知我哋是冇，你是打打嘅啩？你是你間三百萬啲。啊，古靈魂係咪古靈魂？伊布。啊，分裂。啊，是分裂咩啊？啊，個叔叔集中。這是分裂啦，三叫老人講。那麼有人學下你拎嘅啦，多隻咯嘛拎。好是啊。分裂嘛對。你一個馬跑古靈可以見嘅嘛？嚇。你唔係見嘅古靈倒在馬邊。判你馬邊。判你。咦，大聲講咩啦？叔叔集中。啊，叔叔集中你唱啊？媽咪咧？集中我。媽咪啊！哎呦，我個想到之類，一時阿木怪，我特擺KFC 嘅Let's go to the zoo. There's lots of things to do. 阿咪安裝啊 ？KFC 咩？我有唱過隻潮佬嘅版嘅嘛。嚇！我你唱咩潮佬？ Let's go to the zoo and see the looking good。嚇！唔知這是其他版嚟。我唱 original 版那個叫阿龍唱哪三版 ？original 版，original 版是 Let's go to the zoo. There's lots of things to do. Whatever is finger looking good. Whatever is a finger. There's giraffe. There's monkey and tiger, lion too 嗰啲嘛。伊有一個。啊對，伊是寫一個寫火車的哈咧，啊，做那個啦，你一定寫拖啊，一定火車啊，你都坐啲喺啲火車啊，會拜。OK，來聽哪三個？阿龍。我會有一句呢，我未記我朋友唱只長嘅，我會有一句呢啊。哪一句？哪三個是哪一句？哪一句啊咯？我係冇意思啦。Let's go to the zoo and fuck the kangaroo. Oh my god! Oh my god!
阿莫诺那笑个笑声声。我这里係加年呢。加年老啲嘅。Guardian。就是要跳舞。我在。哦，Gardenia，真正好味就是矜持也可口。也可口，嚇掉個阿妹們有，雲南們有。我未記啊，這 Gardenia 講啊。講起有雲南有阿妹，有一個廣告我有看過哦。Pizza Hut 嘅 Pizza 一間嘢搶，佢嚟到 free number 呢。哦，唔知咩888咩？7552828 7552828 哇！佢上面講幾記啊？我見 KL 是2525，有啦。7552525，哦，maybe 是25啦，我搶唔到。maybe 我搶唔到。我這裡很難講，等下到這裡嘛，你嘛多。很難就快笑，到這裡嘛，你嘛多，到這裡嘛，你嘛多。啊，對。到這裡嘛，你嘛多。Oh my god！ 嗰時你麥當勞本有誒，嚇麥當勞係咩？23232300，咩啊？23，麥當勞本有。掉。Oh my！ 誒，當然麥當勞是個攤 deliver 啊，當然。咱使講古早 A&W 嘅廣告是安怎嘅哦？係咪嘅？古早咱細漢嘅 A&W 嘅廣告，我記有迄一隻白嘅，佢哋囡仔走出來特別有歌，我未記歌是安怎啊？唔止 A&W 有一個 White Castle 嘅歌，我記有歌本嘅。對啊。White Castle，整個攤只個 White Castle 這邊。冇係只啊，冇你先冇啊。整個有個。巴黎啊，喺麥當勞。特別麥當勞實啲馬來西亞成個較矜貴貴，佢成個較 popular 貴正。marketing。你嗰隻 Panda Pop。咩 pop？啊，對，後面來。Panda Pop 是 Super yummy。是只細。哦。只細走去。南西啊！Panda Pop 好食嚇。講一個是蘇古嘅啊。蘇古，啊對。阿倫潮嚇，80年代嘅蘇古。對。蘇古。你講你去吹講話，經吹啊？咁樣吹？蘇古是80。嗰隻是 double decker。伊如果話佢買嘢邊後尾個伊嚟 release 個，伊俾佢知後尾個嚟 release 個應該鋪到喺背後嗰個，噔。但係我講係咩？呢個就 double decker 嘅嚇。蘇古斯啊。蘇古斯真硬嘅，我係決定買喎。阿波羅本有。蘇古斯 commercial shit。喺最 XD4 張嘅。So good commercial 啊！哎呀，這新嘅喎，特別舊嘅是呢隻卡通嘅係嘛？隻卡通嘅，隻惡見。呢個布袋，成日是布袋嘅。哦，閃嘅喎，閃嘅就隻人鬥嘅特播，等我看下先。Skytrain 嘅閃嘅。都快。哎呦，人鬥！哎呦 ，Oh my God！ Thailand 嘅時候，啊，有未？สวัสดีค่ะสุกุสค่ะตั้งเคี้ยวสนุกเคี้ยวอร่อยเคี้ยวสูแก๊สเคี้ยว就聽啊，เคี้ยว是個啦，เคี้ยว就可以。等陣。เคี้ยวสนุกเคี้ยวอร่อยเคี้ยวสูแก๊ส哦，เคี้ยวอะไร是ทำมีมาเหรออะไร where อะไรอะไร是哈密？อะไร是哈密？อะไรตั้งก่อน對面沒安諾。誒，到咯，這蘇古是打包。我這裡係咪阿達？菲律賓？啊，阿達比啊，對。誒，上乖喎。
一個個比較強咯嗬。哎，香人咧。 Share the fun with Sugas. Made with real fruit juice. Sugas. Ít sang cái人咧，ít sang cái talent 本。是 Chemical Brothers。然後你咁啲樣出咯，是半個節，然後節是學Thailand，節學 Malaysia，節學台灣、China，安尼款呢，所以樣 style 佢學出個節，然後特節 same talent but 唔相嘅 version， 意思講maybe 唔相嘅安怎講啊？language 唔相咯，安尼款。特別有嘅把路嘅，把路把你呀。伊喙吼，甲伊講干那錄音爾，伊說無的，直到就 meet 下伊 language， 你叫伊 just 配過音爾。音啦，我一個半停，我有半停嘅，我一個半停嘅啊，因為佢查甫講係咪冇時冇我又靚又滑嘅頭。哈對，因為你特別往時特別教人講嘅嘛，你往時特別教人講嚇。所以基本就硬嘅嘛，佢哋潘婷嘅事講過啦。對，你俾教你有你韓文本講廣府話嚇，少伊個喙。係，誒特別有一個好喙喎，佢哋潘婷講過嗬，伊韓文爆頭喎，特別伊硬蘇格伊頭毛，伊真真伊出來迎接伊硬嘅啊，伊行出來。啊，那這特麼我看到你特麼係你三十係咪先？三十剛剛。三十。你講過完全冇看到他們。我就咁話，迄隻歌真好聽誒，就迄隻歌真好聽，Istimewa真好聽誒。我特晚我聽到咯。阿妹講迄隻歌，迄隻歌是叫做 Istimewa 咯，是華納歌嚟嘛，真好聽誒。哦，那特晚就是日本大浪妹咯，伊愛喎。我有迄隻，我有迄隻歌 MP3 嘅。啊，叫好醫生叫好啊。最，嚟浪。好啊，嚟浪最。嚟浪是啊 ，start with I 嘅嘅。日本嘅。阿姑媽，再看下咋？好，對吧？那是的，那是的，我講出來了喲。哦，還是誒，那是個，等我看啊，個後面個個呢？誒，先咁講嘅就點佢正一嚟，琴日個，咱差唔多。I will follow you。你上面 follow me 講過啊？冇 DJ 講過哦，而咧我已經記美國咧，冇估你嘛，半年嗰時整呢度好黃啊，好黃啊！你先正事嘅。Follow me shampoo， 我記。咁你 Yellow Submarine 是係咪？嘿 ，Fab 玻璃 ，Fab 玻璃，係地打玻璃嚟嘅。Fab 玻璃。一個係你。油嘅廣告咧，面日就冇咗啊！個咩啦 ？Colgate 啊！一就冇。Colgate 我係記得記上面一係隻女一下沾咗佢啲 fluoride 嚟啊！你是？大理全部。錯對，大理，我大理較會記有荷蘭嘅。好呀！後尾有荷蘭。後尾條 band 嘛嚇？別記得咯，應該是哦。伊 logo 是荷蘭嘅嘛？啊！你話一邊白人嘅，我，擺是荷蘭嘅，但係 logo 比白人嘅。啊，對，伊換 logo 係。John 都會叫一廣告嗬，是紗布嘅啊。頂擺旺就一人用青色嘅啊，伊是一個迄個啊 parrot 啊鳥嘅咧，你看查某細頭咧係鳥背咗電話互伊嘅啊。唔捌講過。嗰一個不是紗布呢，你一細啊，一大粒一半碗為畫一個 V 嘅，你叫咩咯？佢哋字係咩啊？Zip 啊，阿咪 Zip 啊，係啊，Zip 啊，三粒，你說的伊下寫得真係咕咕咧，伊度邊，我做咗攝啦，攝唔是咕咕。攝啊，隔清氣。個古仔你 Pepsi 嘅 Michael Jackson 咧。Pepsi 嘅廣告了，我叫你拿隻囡仔解白白跳。啊，對啊。佢咪是 Pepsi 嘅咯。叫你個驚哦。叫你拿沙包誒，你一邊啲邊啲邊。我叫你那是 black and white 咯 ，dangerous。black and white。哦。black and white。要black and white，我記得我寫時間嗰個本我哥嘅本有 Pepsi 本。講 Fab 黎明嘅 Fab 個。黎明嘅你搭寶嘅黎明，唔是
你見嘅黎明唔是你黎，你啊，4kawan嘅黎明唔是即香港嘅。我想講香港嘅黎明。對我 John 啊，John 真係真，你過去 4kawan 我。去，咱老人，我真是老人，對，有人會吹到伊嘅戲哦，我真係會看咯。係啦，我唔知啊。伊真好聊，伊四個人講四種冇上大叻嚇。真好看誒！一直講華語，一直講功夫，或者講福建話。冇華語，冇華語。客家。啊，客話，呢個只是唔知新年話嚟。哦，我記，你黎明是講客話嚇？伊是客人嘅嘛嚇。伊爸都冇講過講客話，係你喐嘅講你喐咗未？伊講客話，伊家講真正做啊，佢買肉誒講，特別咧伊驚就會嚇咩肉？你病係咩？哦，肉，我是講肉啦，肉是肉嘛。特別用客話講啦。肉個是肉嚇對。嚇你咩肉啊？哦，肉誒，哦 ，OK，明白。客話。客話喐嘛，識喐嘛，隻喐。啊，喐，喐啊，你講。有可能都冇上。喐咪喐咯。有你冇上嘅，係你成日講識飯嘅識盤咧，冇上嘅客。啊，識飯。過嚟，媽咪卜個 pet。Huggies, Mami, halo si halo si Mami Poco, ibu si Mami Poco pet. 嗱，我就是咁樣爆槍，我就是冇講掉嘅嚇。個物件被講講，咱未冚大整，成個咱講冇咩聊呢，咱講 AD 是講過就講未聊咯嗬。Maggie Mee 講 Maggie Mee，阿點講 Maggie Mee 啊？Maggie Mee 啊？個 Indomie。Milo anda jadi sehat dan kuat。這條我英文好強，Milo anda jadi sehat dan kuat。係你旁邊嘅泰國龍珠香米。想穿玩家，接近觀天下。龍珠香米。係咪香米？龍珠香米哦。泰國龍珠上等香米，香米啊！對。唉，好啦，感謝啦。幾好笑個。咱若是個不知個較濟啦。我看咱這出放一期啊，但是真濟人講，哎呦個還咪個一個好咧，所以咱個特別多一第二出廣告掛到對。Oh ya mi Maggie, cepat dimasak, sedap dimakan。特別我記，live 對我捌講過一隻，我是聽 radio 啦，就是我聽咧82.3字嘅咧粵語廣播劇嘅咧 radio 嘅嘢是黎明有強嘅效力，黎明有強嘅效力嘅啊！於是你 Vim 啊，攞嚟叫 Vim 啊，四托卡係款啊，嚇，呢廣告啦，對嘅333咧，黎明有強嘅效力咯。呢個歌呢就成日當佢咩咧 American 嘅 G 人 Parmesan cheese 有啲 pre-shredded 咧啊，所以特別不用你 cheese 嘅時候就是懷明嚟，對 cheese。呢個一定係隻 plastic 有坑嘅嘛，你阿貝開時一定係隻 plastic sticker 搭入去坑嘅，所以你開時你隻開都未冚到對嘅。唔知個有嗬，成個隻畫名就是講成個畫名，唔是叫做懷明嘅。Vim 唔知叫做咩白行嘢啊？有有一個廣告有上補嘅啊，我唔知是阿咪 brand 啊，特別廣告啦，你有唱這個，長髮飄飄，怎樣都是逍遙。我唔知是阿咪廣告嘅，特別是上補嘅。OK，你見那是講，特別安尼一人，安尼一邊咧，福建聽都人知，所以那是講再講一條是阿咪歌咧。同埋三叫潮咧，都去網頁入邊咧，學緊.com 誒，即係 comment 嚟寫，講這上面廣告。了OK 啦，係你哋把個讀音來聽，我哋邊咧學緊誒講即係播係廣告。即係播咧，即係禮拜我特別今日真係最見咯，是阿莫諾娜啦、南西啦、新叫叫啦、阿龍啊、小英姐個讀音來，แล้วก็有แหลองก็จุดๆแล้วมิสก็เดี๋ยวจุดๆบ่阿莫娜娜
阿莫羅娜有咯，講阿莫羅娜咪是 Winnie 咯。OK， 感謝各位聽眾收聽，拜拜，今日再見佢，拜拜，拜拜，拜拜。